আটি গেছে রে, আটি গেছে। মনর ভিতরে অশান্তি শুরু অই গেছে। ইয়াল্লা, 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 কাটি ফালাইছে রে। দেখো রে। ও মনাই, তোরে দৌড়ায় কে? সাজি, কেউ দৌড়ার না। নিজর বুদ্ধিয়ে দৌড়িরাম, বুঝছইন নি? নিজর জানর মাঝে শান্তি পাইরাম না, খালি অশান্তি করে এর লাগি দৌড়িরাম। কেনে অশান্তি পাইরে? কিতার লাগি শান্তি নাই? কিতা অইছে ক চাই? ইশকে না চায় রে অলিগলি চাচা। কাটি গেছে লাইন, এই মুহূর্তে হউর বাড়ি যাইতে অইবো। এ বেটা, কিতার লাইন কাটছে কস? মনো কর কারেন্টর বিল-উল দিছে না, এর লাগি লাইন কাটি লাইছে। ও টেকা আনাত হউর বাড়ি যার, দৌড় দের। জি না বাজান, টেকা কইতে তো দেখা যার দুইজন টেংরা বাজার গিয়া ফুজি গেছে, বুঝছো? কারেন্টর লাইনও কাটছে না, ফোনর লাইন কাটছে, এর লাগি দৌড়িয়া যাইরাম হউর বাড়ি। কার ফোনর লাইন কাটছে বেটা? ইতা কিতা মাতস? হাছা কথা কইলে নিজে ছুটি অই যিমু না, ই কথা কওয়া যাইতো নায়। কিতা চিন্তা করত বেটা? সগরুদ্দিন বগর বগর। আরে বাবা রে পুতরে, আমার নাম বগর বগর আর সগরুদ্দিন নি? আমার বাপর নাম টেনাই মিয়া, আমার নাম অইলো মনাই মিয়া, বুঝছো? আমার মা বাপে কত কাজ করি নাম রাখছইন, বেটা উঠি ওরা সগরুদ্দিন বগর বগর বুলি আমি। তুই তো দিনে রাইতে বগর বগর করস, এর লাগি তো তোরে ডাকছইন বগর বগর সগর সগর, এর লাগি তুই লো। সাজি, যা বুঝার বুঝিলাইছি। আগে তো আনি দুইজনর মাইর আছইন, হাফ আর নেউল আছলায়। অখন হুনছি আনি ও বক্করর নানি ফুসকুনি দুইজনে মিলিমিশি মাছ ফালাইছো। শিয়ার ব্যবসা কররা, অতার লাগি একজন আরকজন ফার্স্ট টাইম মাতরায়। যে আর কি বাবা। যা, যা। পাগল যে অইছত, বাড়িওয়ালায় জানইন নি? জি না, জানইন না, তুমি কে জানাইয়া দিও। গুলামর ফুয়া বিজাংরা। আইও, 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 খাও। আইও, আইও, আইও। ধূমপান। ধূমপান বুলে স্বাস্থ্যর জন্য ক্ষতিকর। ইখান ডাক্তরর কথা আর আমার ঘরর কথা। মাইলর জাত অকলরে আমি বুঝাইতাম পারি না, আমি যে ইতা ছাড়া বাঁচতাম পারি না। দুইটা নইলেও খাওয়া লাগে, নাইলে আমার শ্বাস বন্ধ অই যায়। এ, মতই! ওবে! ওবে, তো তোর লগে। বাঁচি যা, আমার আগে নাক দেও, বাতাই যা। ই, আরো না দেও। ই, আরো না দেও, চাচারে। ই, বাঁচি যা, চাচারে দিছান খাবা, শ্বাস বন্ধ অই যায়। বাজান, ইতা খাইয়া জারতা পারতা নায়। হালার হুয়া কিশমিশ, হালার হুয়া কিশমিশ, আঙ্গুর থাকি অই গেছে কিশমিশ শুকাইয়া। ও যে উঠা কইরে জারতাম পারতাম না, চাচা। আস্তা গাঁওর হকল ময় মুরব্বি দুনিয়াত গুরুস্থানো যে বা যারা গেছে হকলরে দোলা করিয়া নানি। যদি সিরকেটর খাতাত নাম তুলায়, কে সিরকেট বেশি খাইছে, একবারে মন্তাজ আলীর নাম আগে আইবা। আর কিতা আমরা মাতো জারতাম পারতাম না, দেখ। এই জিনিস ইটা নায় রে। এই দুই লালা বুড়ি ডিম খাওয়াইলি। ও বাবা, বাবা রে, জারতা পারতা না, ইটা নায়। খাও হালার বা, খাইয়া মরো। বারে বারে কইয়ার, ইটা খাইয়া জারতা পারতা না, ইটা নায়। ভাতিজা, কিতা যে মাতে, 100 খান বিয়া করলে অতখান শান্তি মিলতো নায়। ওই যে গুড়ি খাইলাম, যে ভালা লাগে তার, তার। ইটা? না রে বুঝ, না। হ্যাঁ? আরাম লাগে বেটা। খালা, এলা খাইয়া মর। বলকে খারাপ টেটর ফুয়া। যত গুড়ি বাইদি যাইবা, অত বুঝছো নি, খালি মজা লাগবো, মজা লাগবো। পরে বুঝবা মজার ঠেলা কতখান পাও। মাথা ইংলার বেটা বে, মাথা ইংলার। গান গাই আমার মন রে বুঝাই, মনটা যে পাগল পারা, আর কিছু চায় না মনে গান ছাড়া, গান ছাড়া। আর কিছু চায় না মনে গান ছাড়া। গানে বন্ধুরে মিলে, গান গাইলে মন শান্তি মিলে, গানে বন্ধুরে। ও চাচা, চাচা, ও চাচা, এ কাকু। ও চাচা। গানে বন্ধুরে মিলে, গান গাইলে মন শান্তি মিলে, সোনা বন্ধুরে পাশে মিলে। পারতে না রে, ওটা কিতার লাগি আমার গুনা খাইলে? মনে গান ছাড়া, গান ছাড়া। ও বাবা, তুমি লই তুই লেখনি। গানে বন্ধুরে মিলে, গান গাইলে মনে শান্তি মিলে, আর কিছু না মনে। বুঝে বা? বুঝলাইছি। তুমি ইলা উঠতে না, তোমার খেত কুটি দেওয়া লাগবো। উঠো, উঠো, উঠো। কিতা অইছে তোমার? জীবনের ঘড়িতে আমার টাইম যে গেল কয়টা বাজি। বাতিজা, বাতিজা, বাতিজা। ওটা বাতিজা, বাতিজা বলে। আমি বা, আমি তোমার পুত নু। তোমার কিতা অইছে? বাতিজা। তোমার পুতে ধরছে নি? বাতিজা। বাতিজা কিগু? আমি তোমার ফুয়া বা। জানি না রে পুত। বাবার কিতা অইছে জানি না, মাথা, মাথা, মাথা। মাথা কিতা অইছে? আছে তো মাথা। মাথা এংলা রে পুত। কিতা অইছে তোমার? মাথা এংলা রে পুত, ফিনিক কাটান মারি দুনিয়াই কইলিরাম বাবা। ফিনিক কিতা? ফিনিক। ইটা কিতা মাতো? বাড়িত আও। পাগলর কিতা খাইছো তুমি? খাইছি। আরে, না, পাগলর গুটা আমি খাইছো। একটা খাইছি। ও সাদিয়া, ও সাদিয়া, ও সাদিয়া। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আসসালামু আলাইকুম। আর বালা কইতে কিতা থাকবো ভাই, তোমার ফুড়ি কই? এই তো। এ? গাটো, ইয়াল্লা গো ভাই, আমি তো ওই টাটা বালা, এক জায়গা গুলো, এক জায়গা গুলো। ইয়াল্লা, খাওয়ার লগে রে বাবা, খাবার দাও, খাবার দাও। আমি নু গো ভাই, তোমার তাতে একবার উঠিয়া কইছি, আমার বউ গুতারে বাড়া করা দিও না। তাই ফোন কেনে কাটলো গো ভাই, কও চাই। তার মোবাইলে চার্জ নাই বা, সকালে কারেন্ট নাই। ভাই গো, আমি বুঝি লাইছি, আমার লগে তুতা মারিও না, ফোনো কেনে চার্জ নাই। কোন ফুয়ার লগে গেছে কি গাটো? ইয়াল্লা রে বাবা, তুতা মারিও না, মুখ বন্ধ করো, আগর বউ, তাই একবার তাকি। তোমার মাত তো লাগে গো ভাই, তুমি তোমার মাতর মাঝে আমি গন্ধ পাইলাম, কোন ফুয়ার লগে গেছে। কিতা পাইলা গন্ধ? ও তো গন্ধ পাইলাম, কোন ফুয়ার লগে তাই গাট পারো গেছে কি? ও বেটা, আমি বুঝি না, তুমি খালি অত সন্দেহ করো কেনে, কোন ফুয়ার লগে যাইতো? মাই কেমনে সন্দেহ করে আপনি? তাইরে উঠিয়া কইছি, তুই যেহেতু তোর বাপর বাড়িত থাকতে চাইরে, আমি যারা থাক, আমার কুনু আপত্তি নাই, কিন্তু ভিডিও কলে আমি দেখতে অইবো। ভিডিও কলে দেখতে অইবো তোরে, তুই কই যাইরে না যাইরে, আস্তা ধরি তাই ফোন কাটিয়া মোবাইল বন্ধ। এতে কিতা দাঁড়াইলো? তাই ঘরো কেউ আইছে, ঘরো কেউ আইছে, আমি বুঝলাম, যা বুঝা। ইয়া আল্লাহ রে বাবা, তুমি কিন্তু অতিরিক্ত সন্দেহ করিরায়। অত সন্দেহ করি রে বাবা, সংসার করা যায় না। অখন সময় আছে বালাও, আমার ফুড়ি তো যাইতেও চার না তোমার ঘরো। তুমি খালি সন্দেহ করে দেখ। যাইবো কিলান গো মাই? অখন তো আর যাইতো না, যাইতে চাইতো নায়, বুঝছো নি? খালার ঘরো ভাই, মোর ঘরো ভাই, তালই ঘরো ভাই, দুনিয়ার আর কুনু ভাইয়াইন রইলো না। সবর লগে তাই ফোনে মাতে, দেশে বিদেশে, দিনে রাইতে 24টা ঘন্টা। আমি যে জামাই, তাই বাপর বাড়ি আইয়া কিতা যে করে আল্লাহ তো বাবু তো জানে। আমার জীবন লইয়া যে খেলবো আল্লাহ, তার বালা করতে নাই, দেখো গো ভাই। আল্লাহ রে বাবা, আর অভিশাপ দিও না আমার ফুড়িরে, ঘরো আও, ঠান্ডা পানি খাও, আমার ফুড়ি পুষ্কুন থাকি আও। মাই গো, কলজার ভিতরে আগুন জ্বলে, ঠান্ডা পানিয়ে নিবো, ঠান্ডা পানিয়ে নিবো, তাই তো বুঝতে পারে নি একটা বার যে আমার জামাই আমারে কতখান লাইক করলো, আমারে কতটা ভালোবাসইন। আমি আমার যেহেতু বাপর বাড়ি আইছি, ভিডিও কলো তাহলে কিন্তু আমি 1000 টাকার কাম আমার বন্ধ করছি, তাইরে ইখানো থইয়া গিয়া আমি ভিডিও কলো চেষ্টা করি তাইরে। কোন সময় গেছো অখান কও? ইয়া আল্লাহ রে বাবা, বেশি সময় অইছে না, মাত্র 5 মিনিট অইছে। 5 মিনিট অই গেছে। মাই গো মাই, সে ঠান্ডা বালাইছে। কোন ফুয়ার লগে কোন গপ করের গো মাই সে? আমি তো কই, আমি দিন দিন হালা পড়ি কেটে। আমার বউ ভাবে ধরছে আমার। ও বাবা রে, পুতরে অততা মাতিস না রে, বা শুনা। এই এক বালতি লইয়া গেছে কাপড়, ধইতো করি। অখন ধইতো। আইতো, আইবো। ধইতো। ও। তো তুমি গেলা না, গেলা, কই যা? তুমি গেলা না, তো বুঝিলছি আমি। আমি যা বুঝার বুঝিলছি। আমি কেনে যাইতাম? ইয়া আল্লাহ, ইয়া আল্লাহ। অনো বাবা, আমি গরু দেখি আই। গরু দেখি আই। ও সাদিয়া, নাই, ইয়া আল্লাহ, নাই, নাই। ইয়া আল্লাহ, বেটা কি আমার ফার, এ রে বা, ও আমার বেটা আমার ফুড়ি গিয়া মারা ধরা করিও না। আল্লাহ মাবুদ জানো, তাই নি গেলা কই? যাও। আটতে আটতে অবস্থা খারাপ। আর কি জাত গরম ফালাইছে। ও মাহাত ভাই, পাওর তলে খালি জ্বলে কিতা লাগি? গরমে রে ভাই, গরমে, বুঝছস নি? ও পুষ্কুনিত গিয়া পাও ধইলিমু। ওই, ওই, ওই। ঠান্ডা অইযিবো। ওই, আও। আইও। পাও কত সময় ভিজাইলে, মাথা তো ঠান্ডা থাকবো। ওই। কিতা গো সাদিয়া? মাই গো মাই। ফাহাদ ভাই, ইবায়দি আইছো যখন তো মাতিয়া অইতে আইতে, ইলা আনা মাতিয়া কেউ আইন নি, ডরাই গেছি গিয়া। গরম লাগে রে, পাও ভিজানিত আইলাম। তুমি কুনদিন আইলা? আইছি তো 2-3 দিন অই গেছে। ইয়া আল্লাহ, আফা, তোমার দেখা যায় বিয়া বাদে শরীর গতর অই গেছে গো। অয় রে বাবাই, তুই ঠিক কথা কইছস। আমার আসলে শরীর গতর অই গেছে। আমার জামাইয়ে আমারে সব মুখা সুখ দেইন, খালি একটা দিকে সুখ দেইন না। হ্যাঁ, সুখ দেইন না? কুন দিকে সুখ দেইন না? সাদিয়া বেগম, একটু কও চাইন। আরে ভাই, মাতিও না। আমার জামাইর একটা সমস্যা। সমস্যাটা অইলো গিয়া, তাইন যেছারে দিয়া সন্দেহ করইন। ও দেখো, কাইল রাইত কারেন্ট আছিল না, মোবাইলটা চার্জ দিতাম পারছি না, মোবাইল বন্ধ অই গেছে। আল্লায় জানে আজকে কুন কপালো আমার দুঃখ আছে। বাবা, দুলাভাই ইতা লগে আইছইন নি গো? না, লগে আইছইন না। তে আর সমস্যা কিতা? তুমি তোমার বাড়িত আছো। সমস্যা নায় রে ভাই, অনেক বড় সমস্যা, বুঝছো নি? আমার জামাইর লগে 24টা ঘন্টা আমার ভিডিও কলে থাকা লাগে, বাপর বাড়িত শান্তি পাই না। আর যদি ভুলেও যদি ভিডিও কল কাটি যায়, তে রে ভাই, গরুর লাখান ছুটিয়া দৌড়িয়া আইবা। কিতা করি না করি তাইলে কৈফত দেওয়া লাগবো আমার। আমি ওলা যন্ত্রণার মাঝে আছি, আর কিতা কইতাম। এ সাদিয়া! ইয়া আল্লাহ, ইন্না ইলাইহি ওয়া ইন্না ইলাইহি রাজিউন। সাদিয়া কই রে? তুমি এক কাম করো, তুমি যাও, তুমি যাও, আমার সামনে এসে। এই, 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 ওই, ওই, যাও, ওই, দূর, ইবা করো, ইবা পানি। ইবা দিয়ে গেলে আমার জামাই সংসার টিকাইতে না। দূর, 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 দূর। এ সাদিয়া! এই, এই। তুমার বউর লগে ফুসকুনির ঘাটো। হুনো। এরে ভাই, ভাই, হুনি যাও। খরাফর বাইচ্চা। ইয়াল্লা, ইয়াল্লা। আরে মার, আরে মার, আরে মার। আল্লাহ। এরে, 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 তারারে মারিও না, তারা, ও মাই গড, ও মাই গড। খরাফর ফুড়িয়ে, খাড়া। এরে, এরে। আগুয়া। হুনো, হুনো। আগুয়া, আগুয়া। এরে, তোরে পিটি লাইছি। আগুয়া, আগুয়া। আগুয়া, আগুয়া। আগুয়া। তারার লগে তোর কিতা? যা, তোর কিতা? কিতা রে? এরে, তুই ভাই যাই। খরাফর ফুড়ি। খরাফর ফুড়ি করছস কিতা? খাইয়া তোরে খাইয়া দিবি। পাইতাম না রে। তুমরারে পিটি দিমু। উবা, উবা, উবা। আমারে খাবো, আমার লাগে তো। উবা, উবা। আরে, মা, না, বিছনা, বিছনা। উবা, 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 উবা। বাবা, বাবা, ও তো কি সুন্দর জবাব দিরা। এটা তুমি কিলানি তুমি মাতলা, কিতা খাইছলা? মাতিস না রে, হুতো মতইয়ে, বুঝছো? বাবারে তো ডাক্তারে না করছে সিগারেট খাইতাম না, তোর মায়ও না করছে, মতইয়ে কিতা আগর বাগর খাওয়াইছে। বাবা, কই থাকি আইলা? আসসালামু আলাইকুম, আমজাদ আলী ভাই, ভালা নি? হয়, ভালা আছি। ও আমজাদ আলী ভাই, ইয়াল্লা, তুমার আজ তো কালা লাগে কেনে ভাই? কিওর কালা লাগতো বেটা, কত সুন্দর ডিমর লাখান তুলা। মতো জনে তুমারে গাঞ্জা খাওয়াইছে না নি, এর লাগি তুমার চকুত আন্দুন করে। তোরে তো কালা লাগবে। কোন জান? কইলে মানে, ওই ওকে কুকুর খাওয়াইছে না, এর লাগি তুমার আন্দুন করে চকুত। না, না, আগর বাগর করে। আগর বাগর। আগর বাগর। কিতা বা মন্তাজ ভাই, বুড়া বয়সো মতই লই গিয়া গাঞ্জা গাঞ্জা খাইরায়, নায় নি? ইটা তো ঠিক নায় বা। না বা, বাবায় তো নানি ইচ্ছা করি খাইছইন না। ওই যে মতই গাঞ্জুরি নানি, ওগে জুরে খাওয়াইছে বাবারে। ওই রে বাবা, ডাক্তারে নিষেধ দিছে ধূমপান বুলে স্বাস্থ্যর জন্য ক্ষতিকর। ক্ষতিকর। বউয়ে কয় স্বাস্থ্যর জন্য ক্ষতিকর। ক্ষতিকর। ও জানোর জ্বালায় তারারে লুকাইয়া খাওয়াত লাগছে, আইয়া মতইরে কইলাম, "চাচারে দুই দম দে।" এমন খাবানি দিছে, বুঝছো নি, গাঞ্জা খাবাইলিছে, আর আস্তা চকুর মাঝে খালি শনি মঙ্গলবার, শনি মঙ্গলবার লাগে, আন্দাজ লাগে, বাহ। তুমার মাতেও বুঝছি বা, তুমি গাঞ্জা খাইছো। এই ফেরতর বাইচ্চারে আমি পাইলে তারে চটকাইয়া হিকাইমু। আর আস্তা গাঁওটা নষ্ট করিলিলো হারামজাদায়। ভাই রে বা, অগুতারে আমার কান্দাত ধরিয়া আইন না, তোর লগে তুমিও থাকিও, নাইলে আরো দুই দম খাবাইলিবো, আরো দুই দম খাবাইয়া আমারে কাজ করিলিবো। এ যে কবি, টোটাল নিষেধ দিছে, ধূমপান স্বাস্থ্যর লাগি ক্ষতিকর। ওই, ওই, টোটাল নিষেধ। ইয়া মাবুদ নানি, তানরে পেশা বুঝাব নানি, একবারে হাই অই গেছে, একবারে ডায়াবেটিস মাপা অইছিল নানি, একবারে 14 অই গেছে, তান ডায়াবেটিস অই গেছে বা। দূর ডায়াবেটিস, ডায়াবেটিস তো ইখান ডাক্তারে কইছে, গন্ন গন্ন মুত লগে পেশাবু। ওই। বুঝছি, বুঝছি, সিগারেট বিড়ি খাইও না। আর ডাক্তারে যা নিষেধ দিছে, ডায়াবেটিস অই গেছে গি তুমার, তে সকালে একটু উঠতে আইট্টো উঠতো, বুঝছো? কিতা যে মাতো রে বা আমজাদ আলী ভাই, আমার লাখান আটরা ই গাঁওত কম। আমি যে আটা আটি, অজরর নমাজ পড়িয়া উঠিয়া নানি, কালাঞ্জি বালা হকল উঠার আগে আস্তা ই পুবর আটির হকল গাছর গুয়া আমি টুকাই। ছি, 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 ছি। ইতা অভ্যাস গেল না নি বা তুমার এবো? অনে তো বুড়া অই গেছো গি। ওই না, বুড়া অই গেছি, অইলে বুড়া অই গেছো? আটা আটির অভ্যাস আটতে আটতে। ধুর মিয়া, ইতা ছাড়ো। আর আটতে গেলে এক মুয়ায়, এক মুয়ায় তুমি আটবা আধা ঘন্টা। না, ইয়া আট আরে, গুয়া তো আনিত লাগি যাবে। খালি রাস্তাত আটি। জানো নি ভাই দাদা, কুত্তা লেঙ্গুর গিট মান যাইলেও না নি, সুজয় না। এদিন যাইতাম কালার বাড়ি, 11 মাইল দূর অই। ইয়া মাবুদ, কুলুফর দেলা নানি, তুকাই, তুকাই, তুকাই দি গোলাপগঞ্জ থাকি সিলেট গেছইন গিয়া। বুঝলে? কি বলে, ইলা যাও কেনে? ইলা হাঁটি হাঁটি গেছইন গি, গাড়ি যাইতো। বাড়ি, বাড়ি, আচ্ছা, আমরা রাখি বাড়িত লইয়া। আচ্ছা। আচ্ছা। আর যাও, যাও, গুয়া চুরি বাদ দেও, ওলা। আচ্ছা, আচ্ছা, যাও। উবা, উবা। আরে, আর কোন দিন? উবা রে। তোমার বিয়া 100 টাকা ধরো। দেখো নি? 100 টাকা ধরো, বাবা। না, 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 ও দাদা, দাদা, তুমি যাও কি? আল্লাহ, আল্লাহ, আল্লাহ। ওই, এই রে, হুনতে, দে রে, বাবা, এই। তুই কাউরে? তোর বাচ্চা, আন্দর আলী ভাই। খাইলো দে, তুই যা। এই, বেফাইসার ঘরর বেফাইসা। মা, মানে, তোমার না খানি কুত্তা লেঙ্গুর কি তুমি দিলে, তুই যাই না। এই, কিতা বেটাইন, দৌড়িয়া আও দেখি। কার ফুসকুনিত মাছ মারাত কিয়া ধরা খাইয়া আইরায়? দূর ও মিয়া, আন্তাজি আর ওখান মতো। কার ফুসকুনিত মাছ চুরিত যাইতাম? তে দৌড়ো কিতার লাগি? ইয়া আল্লাহ রে বাবাই, দৌড়িরাম কিতার লাগি জানো নি? গেছলাম ফুয়ার বাড়ি পুকুরিত গোসল করাত। ইয়া মাবুদ, এই বানে এক মাউসা আলত, বুঝছো নি? হারছিল আমার মানে ফাহাদ ভাই লঙ্গি নিয়া, যদি আমি লঙ্গি ধরা না যাইতাম। দূর রে বেটা, অফ যা। ই কার গেছে কই রে? আস্তা একটা ভাঙ্গা রেডিও, আস্তা গাঁও উড়াইবো। এ ফাহাদ, কিতা কও? আমি ভাঙ্গা রেডিও নি, ভাঙ্গা রেডিও নি। আস্তা গাঁও হাছাই উড়াইমু। মূল ঘটনা কিতা ওটা ভাঙ্গিয়া কও আমারে। না ভাই, শুনা ভাই। কেউর গেছে উড়াইস না রে বা, বুঝছস নি? কইয়ার, কইয়ার। তুরাবিল দম লইতে দে। দম লও। দুইটা দম দে। কম খাইও, দম দিয়া। আচ্ছা। কাটো। দম তো দিরে বেটা। এখন মূল ঘটনা কিতা ওটা কও। কিতা বা কইতে পারবায় নি? পারমু, পারমু। ধর, দুইটা দম সাত দে। ব্যাপারটা অইছে কি মতই ভাই, গেছলাম ফুবর বাড়ির ফুকরিত ফাও ধোয়াত। গিয়া দেখি সাদিয়া, ও তাইর লগে গফো লাগছি বালা বুরা। আখতা আইছে তাইর জামাই। আইয়া আমরা দুইওগুরে দেখিয়া, বুঝছস নি, পানিত ফালাইয়া এক দৌড়ানি দিছে। এই বাকি গেলা কও। ইয়া আল্লাহ রে মতই ভাই, নালে বাতারে দৌড়াইয়া ফুকরি ফুপারে দি তুইলাম, দৌড়াইয়া ফাটাইছো না ভাই দি। সাদিয়ার জামাইয়ে তোমার তানরে দৌড়াইলো কেনে? নিশ্চয় কুনু একটা কারণ আছে। তুমি তানে হয়তো দুষ্টুমি করছো সাদিয়ার লগে, এর লাগি বেটা বিগড়িয়া তোমার তানরে দৌড়াইছে। না রে ভাই, বিশ্বাস কর, ইলা কিচ্ছু করছি না। তে বেটা কিতা পাগল নি? তোমার তানরে আন্দু দৌড়াইলিবো নি? আন্দি মেরে আন্দু দৌড়াইছে না নি? বেটা তো আস্তা একটা পাগল, কথা নাই বার্তা নাই, ছাতি দি উমা দৌড় আরম্ভ করছে। মাইনষর কুনু জাত নাই রে ভাই। সাদিয়া কইছে, যেছা করে দি সন্দেহ করিলা, ও আমরারে সন্দেহ করছে, এর লাগি দৌড়াইছে। কারণ ছাড়া তোমার তানরে সন্দেহ করতো নায়, নিশ্চয় কুনু কাম করতো খারাপ, এর লাগি তো সন্দেহ করের। কিওর মিয়া, সন্দেহজনক কাম করতাম, ফালতু মাত মাতস। এ আসাইন রে, ইনো বেকার সময় নষ্ট করি লাভ নাই। ওই রে, ও সিনেমা কই, কিতা করে? সিগারেট কই, সিগারেট কই? ও মনে ঘুরি ফালাইলা, সন্ধ্যা কি তুলিয়া না? ঘুরি ফালাইলা আছে। ও না, আছে, ও না ফালাই দিত। ইতারে কইরা যে রাই, কোনো ফালাইলা আছে। ওই, তো ভাই, আমি ঘুরি বাইরে রাখছস রে। সিগারেট ওপর। শালা, ফালাই করতা না, সিগারেটটা কিতার লাগি জানি তারা তো দিছিলাম। আর শেষ করে দিলাইছে আমারে। এটা ফালাইছে। ও কিতা করলা বেটা তুমি? তুমি দেখি আমার ফুরিরে মারি দিলায়। মারছি বালা করছে, কি কাম করছে তোমার ফুরিয়ে? তুমি এক নম্বর বেইমানি মাতিছো গো মাই। তুমি উঠিয়া কইলায় তোমার ফুরিয়ে একলা একলা গেছে ফুসকুনির ঘাটো, গিয়া দেখি। ওয়াল্লা, ইতা কিতা দেখলাম বাবা, বুঝি ইতা দেখার আগে মনে হয় মেরে দুনিয়া থেকে বিলাই কিনা করে। গিয়া দেখি তোমার ফুরিয়ে ফুয়াইন লইয়া ফুসকুনির ঘাটো গপ করে। আমারে দেখিয়া তোমার ফুরিয়ে ওটা ফুয়াইতে রেখে দেয়া দিছে ফুসকুনি মুখে আত্রি আত্রি গেছে। ও সাদিয়া গো, তোর ওলা বালা পাইছলাম, ওর তা নিয়া চিন্তর বড় গার ফুয়াইন মাংরা আর রাখতো না। সবার লগে তোর ফিরিত লাইন চলে, মাই গো মাই। ওটার লাগি তো আর উপরে দি উজাই রে না, ও দেরাতি দেরাতি উঠাবে গো। তোমার অত বড় সাহস নাই, তুমি আমার ফুরি মারছো, আর তোমার ঘরে আমার ফুরি দিতাম না। দিও না, দিও না, এই বেটি আমি সব করতাম না। আব্বা, আব্বা রে বাবা। তোমার দামান্দে আস্তা গাঁও দৌড়াইয়া আমারে মারছে রে বাবা। আজ তো বেশি ভালা লাগে মারছি। আমি কিচ্ছু করছি না। বিচার যখন দিলায়, তে হুয়া আমি বুঝি দেও না। আমার ফুরিয়ে কিতা দোষ করছে রে? তোমার তো বড় যাবো, তুই আমার বাড়িতে আমার বন্ধু মারলাই। কত বড় যাবো, তুমি কিতা করলে? আমার কুত্তা। আমি বুঝি। আচ্ছা, আমার ফুরিয়ে কেন মারলা? আপনে দেউক্কা মুরব্বি মানুষ আব্বা, আপনারে আমি মানলাম। বারবার আপনে আনি মাথা গরম করি মাতবা না, আর আপনার লাঠি তুকাইবা না। লাঠি দেখাই আমার মাতবা না। আপনার ফুয়া ফলাও কিতা করলো? আইয়া হে আমার হাল্লা অইয়া আমার কলারো ধরি ফালাইলো। আপনার ফুরিয়ে আমার, আপনারা কাইলকু রাইত আমার উঠিয়া কইছইন, "দামান, আমার ফুরি এক রাইত অখানো থাকবো।" আমি কিন্তু বালা মুখে গেছি, আমি কিন্তু বালা মুখে গেছি কি, আমি তাইর লগে যাইতে সময় ও অখানো মাতিয়া গেছে, "এই হুন, আমি যাইমু গি বাড়িত, ঠিক আছে, তুই একলা রইতে তোর বাবা বাড়ি রো। আমার কুনু আপত্তি নাই, কিন্তু ভিডিও কল কাটতে পারতে না। দিনে রাইতে 24 ঘন্টা ভিডিও কল থাকতে অইবো, দেখতাম হেগুর লগে তুই কিতা করো।" আটটা ধরে সকালে 11টার সময় মনে মাত্রা, মাত্রা। আমি ভাতও খাইছি না, ঘুম থাকি খালি উঠিছি, আব্বারে বইয়ার মাঝে ঠাস করি ফোন কাটে মোবাইল বন্ধ। আমার জানো হার্ট বিট আরম্ভ অই গেছে, আমি কই কার লগে কিতা করে। তুই প্রেম প্রীতি ভালোবাসা করিলা, দৌড়িয়া নালে বাতারে আমি আইছি, আইয়া দেখি আয় রে কপাল। তাই তো করো না, তাই ফুসকুনির ঘাটো প্রেম প্রীতি করে। ইয়া আল্লাহ, দামান একবারে জফরি বইটা ভাইয়া আস্তা উঠান মাথাত লইয়া লাই দিছে, বুঝতায় তো। আমার ফুরিয়ে যদি প্রেম প্রীতি করিয়া থাকে, আমার আল্লাহ, এক কথা কইলাম বাচ্চা। ওই তো এক কথা কইলাম। প্রেম প্রীতি যদি করিয়া থাকে আমার ফুরিয়ে, আমরারে কইতা, আমরা এখনো আছি। মা বাপ এখনো জিন্দাত আছে, আমরা বিচার করমু। তুমি যে আস্তা গাঁও দৌড়ে গিয়া আমার ফুরিয়ে লইয়া ওরে বাপ, আমার মাত হুনা। খবরদার। লাঠি দেখ, আমার মাত হুন। হুনরাম তো আমি। তুই যদি আমার ফুরি নেওয়ার ইচ্ছা না থাকে, তুই তোর যাগি, আমার ফুরি থাকো। যাইবো কি? আমার যাগি। যাইবো কি আমি? যাগি। আমি সব যাবো না। যাগি। যাগি, আমার বাড়িতে। আমার কথা তো বুঝতে পারছি, কিতা, কিতা বুঝতাম তুই? তুই মারি দিলে আমার ফুরিরে। দৌড়াইয়া ইয়া আস্তা উঠান লই নিলে। বাবা, আমি এমনি মারছি না। তুই বিচার তোর আখলে করিলি রে। আইন তোর আতো তুলিয়া নিলি। আমরা বিচারর আর রইছে নিবা। এই যাগি তো। যাগি। মা বাপর বাইরে দেখাই যাওয়াই রে তো। যাগি। হ্যাঁ? যাগি। যা। যাগি। এগুর কাছে বিয়া বলছে, ওটার কাছে বিয়া বলছে। আচ্ছা, যাগি ওর। ও যাগি আল্লাহ। তোর সংসার করতে না। আল্লাহ। এই যাগি কিন্তু আমি যাগি বেটা। যাও না কেন তুমি? যাগি। মনে আছে? যাগি। যাও, যাবো। যাগি কিন্তু। হ্যাঁ, যাগি। আমি তোমার সব ও বাবা রে, পুত্র থাকবা রে, থাকি যা। না, থাকি যা। আমি যাইমু গি? বাড়ি যাও, বাড়ি যাও। ওই যে বেটি, তোমারও দোষ আছে, তোমারও দোষ আছে। তুমি কেনে গো? হে বেটা যখন ভিডিও কল দিছে, তুমি ভিডিও কল কাটাই দিলে। বাবা, মোবাইলে চার্জ নাই, খালি চার্জ আছে। একটা আছে, একটা মোবাইল বারে, একটা বাংলাদেশে নষ্ট করি দিছে। এ রে, বুবা, বুবা, ওটা আছে, একটা আছে, একটা মোবাইল বারে, হকল দিনে নষ্ট করিবা লাগছে। ওটাত মাতা লাগে, ওটা কিতা আস্তা জীবন না, না, বহুত ঘন্টা মাতা লাগে, কাম করতে না, করে। যা করে যা। ঘরে যা, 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 যা। আমি কইয়া দিলাম, আমি বেটার সংসার আর করতাম না। আমি বেটার সংসার আর করতাম না। ও বন্ধ, তাকি হুনিয়াই না। ও আস্তা গাঁওর মানষে হুনে। আস্তা গাঁওর মানষে হুনে, তাই যে, ইয়া আল্লাহ, বাড়ি যে মাথাত লইছে। বুঝা যা, কিগু মরি গেছে। কিগু মরি গেছে। এই যে মারতে কেন, উনছে না, কান কে মারছে না। তা তুই বলে মারি দিল। আমি কিতা মারতাম? আমি কিতা? আমি কিতা মারতাম? ইয়াল্লা, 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 মাথায় বাজে বে, এ, জান না, জান, বিষয় কিতা গো আমার আরো? আচ্ছা, একটা ঘোড়া, যেমন বেটা, তেমন বেটার ফুড়ি, এক সমান। ও মনাই মিয়া, জি? কারে গালিয়া গালিয়া? আর কারে সাহাজি? ও আমার হউররে গাইলাইরাম। এ বেটা, হউররে গাইলাইতে কেনে? হউররে সম্মান দি মাতাইতে। মাই গো মাই, বেল্লাতি যে কইলা সম্মান দি মাতাইতাম। ও বা, হুনো এখান কথা কই। টেংরা মাছ খাইছলায় নি? খাইছলায় নি, কওতে আমার। খাইতাম না কেনে? কওলার আমার হউর, আর বেটার ফুড়ি। ও বেটা, হউরে আর দামান্দে লাগি গেছইন না কিতা? কিতা অইছে ব্যাপার? না হউর বাড়ি গিয়া বউরে ফিট্টাইছস? সাজি ফুরা করে এখান কথা কইছো। তার দিছি তাইরে বালা ঠিক। আস্তা ই গাঁওর মানষে জানছইন খবর, বুঝছো নি সাজি? বাফর বাড়ি আইয়া নি তাই ফায় ফাতলামি করে গাঁওর ফুয়াইন্তর লগে। আমার নিজর চউখে দেখছি আইজকে। দূর, তোর খায় খাইছলত বালা নায়। খালি বউর লগে লাগালাগি করস। বাহ, আটকো। এ বেটা, হউর বাড়ি গিয়া বউরে মারা তো বালা নায়। কও ঘটনা কিতা খুলিয়া? সাজি, ঘটনা কিতা কইতাম? হুনউক্কা আপনারে আমি কই, আপনে মুরব্বি আছইন। আমরার গাঁওর দুইজনে বিচার আচার করি। ঘটনা অইছে কি, আমার বউ আইছে হউর বাড়ি নাইওর। আমি তাইর লগে সব সময় ফোনো থাকি। আইজকে দেখা যায় কিতা তাইর ফোনুন বন্ধ। ফোনুন বন্ধ, আস্তা ধরি লাইনুন কাটিয়া মোবাইল বন্ধ রাখিলছে। আমার তো সন্দেহ হামাই গেছে। আমি দৌড়িয়াও যে আপনারা দেখলা দৌড়িয়া হউর বাড়ি যাইরাম, অউ গেছলাম দৌড়িয়া। দৌড়িয়া গিয়া দেখি আমার হউর বাড়ি তাই নাই। আমার হড়িরে জিকাইলাম, "তুমার ফুড়ি কই গো?" উঠিয়া কইরা ঘাটো। ঘাটো আইছি সাজি রে বো। কিতা মাততাম আর কিতা কইতাম, শরম বা। ঘাটো আইয়া দেখি, অউ যে আনি ফুপ্পাড়ার ফাহাদ আর আন্দু মিয়া, তারা দৌগরে লইয়া আমার বউয়ে ইতা নয় বিজিঙ্কর বিশাল আকৃতিয়ে গফ করে। বাদে যেমনে আমার হাও কুঞ্জে ইতা ফুসকুনির অবাদি দৌড়িয়া গিয়া বাগছে। অখন কউক্কা সাজি, আমি তাইরে মারতাম না দুয়া দিতাম? এ বেটা, বউয়ে যুদি কুনু দুষ করে, তে হউর বাড়ি তো মারতে না। তুই তোর হউররে বা হউরিরে কইতে, নাইলে এলাকাত আরো মানুষ আছইন, তারারে কইতে। সাজি, যেমন আমাই, তেমন নাতিন জামাই, হউররে কইছি। কুনু এমরা করতা পারছইন না। আরো লাম্বা লাম্বা মাতিছইন, তান তানর ফুড়ি বুলি আমার ঘরো হাত দিয়া নায়, তান তানর ফুড়িয়ে আমার সংসার করতো নায়, তান তান আমার ঘর জেলর ভাত খাওয়াইলিবা, বুঝছো নি সাজি? আমি আপনারে অবশ্যই কইলাম অনে, ঘটনাটা জানাইলাম অনে। অখন হুনউক্কা সাজি, আপনে যেহেতু আছইন আর ইবাদে আমরার অলি চাচা আছইন, গাঁওর প্রবীণ মুরব্বি আপনারা, আপনারা আমার অখানতা দেখিয়া দিবা। আর কেনে তান ফুড়ি আমার কাছে বিয়া দিয়া অখন আমার লাইফটা নষ্ট কররা। আমি বেটা অখন কউক্কা চাইন কিতা করমু? আমি যুদি আরক বেটিরে যুদি চাই বিয়া করতাম, বিয়া করতে পারমু? আমার আরোখান কথা বালাই গেছ করে দি। হে বেঙ্গাও করতো, বউও রাখতো, বউ না আইলে বিয়া আরোখান করতো, সব বায় তার শখ। আরে ও ভাই, এমন এক মাত মাতলা না, আছো একদিন আছো ফানিয়ে। আমার শখ থাকবো আনি। আমি অখনো সাবাল ফুয়া, কিতা আছে, আমার বয়স কতখান? তুমি জানো তো দেখছো আনি। আমি গাঁওত লেমটা চক্কর দিয়ার, ও গাছর গুয়া, হ গাছর গুয়া ফাড়িয়া নিরাম। লেমটা তুমি তো দেখছো না? আচ্ছা রে বাবা, আমি তোর হউররে পাইলাই, জি। হউরর লগে পাইয়া আমি মাতমুনে ব্যাপারটা। জি আচ্ছা। তুই আর মাতিস না কুনু। না, আমি আর মাততাম না। তুমার চাচা এনে কস কস করে, অউ যে তুই আইছে নে, কই মনো কর কেগুলে কিতা করে না করে, কিতা দূর করে। বেটা, মনর সন্দেহ খালি আনতা দি মাতিস না। কিতা বেশি বালা পাইছো, চাচা, বেশি বালা পাইছো। খালি গাও গাও করো, বেশি বালা পাইছো, তো তার সন্দেহ করতে গেলে। চাচা, কিতা করতা রে বা, চাচা? ও বা, গফ করের বা, গফ করের, ওটা ফুয়াইন্তর লগে। যদি কুনু কিছু থাকতো না, তাইলে ইতা কিতা ফুসকুনি বা যায়? এ বেটা, তার ভাই বান্ধব অইবো কেউ। আচ্ছা, যা, অখানতা আমার অখানতা দেখিয়া দেউক্কা, চাচা। আচ্ছা, যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম সালাম। যাগি, যাইও। দুটা বিড়ি দিয়া যাও না, চাচা। খাইলাম। ও জায়গা নাই তোর। মাথা তো নষ্ট, মেস্তো, মেস্তো, মেস্তো। রাস্তা চালাই নাই। নাই নি। বাবা, ওই যা, মাথা বাচ্চা নিয়ে দে। না, তুই ওই যা। তো নাই, না। আমারে করলি রে দিওয়ানা, মনে তো বুঝে না, প্রাণে আর সহে না। না বন্ধু রে। ওরা, ওরা, এই, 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 দেখছস? তোর বাপর ঘরো অইলে জুতা লইয়া যাইস। তোর বাপর ঘরো অইলে জুতা অনো জ্বালাইমু, অনো জ্বালাইমু। তুমরার লাগি আমার সংসার শেষ, আমার সংসার শেষ। মেস কই? মেস কই? দেখরায়। আজকে তুমরার চপ্পল জ্বালাইমু। রাস্তা তোরতা। কত বড় কাম করছো তুমরা নিমসা দো ওটায়। আজকে অনো বাতাসে আগুন ধরাই। অনো আগুন ধরাই জ্বালাই। ওরাফর বাচ্চাইন, কত বড় কাম করছো আমার লগে তুমরা। এ? আমার বউর লগে তুমরা কিতা সম্পর্ক রে? তুমরার লাগি আমি হউর বাড়ি বেজ্জতি। ও জুতা জ্বালাইমু, জুতা জ্বালাইমু, জুতা জ্বালাইমু। তুমরা জুতা জ্বালাইমু, বুঝছো না? ও বাপ চিনবায়, চিনবায় বাপরে। ওরাফর বাচ্চাইন, লিওনর সাব, অনাটির ঘরো আনাড়িও কই। এ? আমার সংসার তুমরার লাগি নাই। জুতা থুইয়া গেছে। যাও রে বেটা, তুমরা সাইজ বালা। তুমরা কপালো বালা আছো, তার লাগি দৌড়িয়া গেছো গি। নাইলে মনাই মিয়া আজকে ছাত্তি দি বাড়ি যাইয়া তুমরা বাপ দাদা হাবি গুষ্টির নাম বুড়াইলো। জুতা শেষ, জুতা শেষ, জুতার হইতে না। ধরছে, ধরছে বালা, ঠিক আছে, ধরো। ধরো, কত বড় কাম করছে, হি? ও দেখলাম আর জুতা থুইয়া গেছে। দোকান, ইয়াল্লা, ইয়াল্লা। ওরাফর বাচ্চা কাচ্চরে, কাচ্চরে জীবনে জুতার মাঝে সাবন দি ঘষায়। সারা জুতা ময়লা। ছি, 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 ছি। অত দুনিয়ার কাচ্চর নিবে তুই? অইছে। ও ধরক দো এখান। ওরাফর ঘরো, ওরাফর ঘরো। এলিয়নর সব কাচ্চর আসছে। আব্বা, তুমি দেখি কুন্তা মাতো না। আমি বেটার সংসার আর করতাম না। আমি বেটার ঘরো আর যাইতাম না। বেটা যে সারা দিয়া আমারে সন্দেহ করে, যে সারা দিয়া আমারে সন্দেহ করে। আস্তা গ্রামর মাইনষে দেখছো না, আমারে আস্তা পুকুরর পার বেটা দৌড়ে দৌড়ে মারছে। আমি বেটার সংসার আর যাইতাম না, কুন্তা মাতো না কেনে আব্বা? আমি কিতা মাততাম? আমি কিতা মাততাম? মামলতির ফুরি তোর মা, মামলতির ফুরি তোর মা। 100 আর কইছি, ইগু বেবার বেটা। মূলত আমি কইতাম, ইগুর গেছে আমার ফুরি বিয়া দিতাম না। ইগুর গেছে আমার ফুরি বিয়া দিতাম না। এর দামান বালা আছে, দামান বালা আছে। আমি 100 দিন কইছি, বেটাইন্তর মাঝখানো যে বেটিয়ে মাতে, ই ঘরো জীবনে উন্নতি অয় না। মাইলে নৌরি অখন যে ফুরি দিতে না রাখতে তুই বুঝ, আমার আর মাথায় কাম করে না, আমার আর মাথায় কাম করে না। ভাই, তোমার মাথায় কাম করবো কিলা তুই? মাইজি করে মাইজি কোনে? নে, তুই কইতে না গো, ফুলাই তো না, আগুনর গুলা। আগুনর গুলা কে বিয়া হইছে, ফুরি অখন সংসার করতে পারিনি। না, অখন কোনটা? বিরিয়ানি। মুল্লাবাড়ির বিরিয়ানি। সে মুল্লাবাড়ির বিরিয়ানি কোনটা? ও তো ওই যে মাইজি না, মাইজি না। ও তো তুমি মাতো। আমি মাতো, আমি কিছু মাতো। ও তো সন্দেহ করে, ও তো সন্দেহ, সন্দেহ করতে তুই বিয়া করতে কেনে? তুই কোন কাম করছিস? খালি সন্দেহ করতে তো মাইয়া? এ তোর যে আমি আবার কিতা করতাম? বেটা আমারে এমনেও সন্দেহ করে। ইগু বরাবর কুনু কফাসত বেটি। তোরে বিয়া দেওয়া বাদে বাবা তার আস্তা গাঁও তন্ন তন্ন করি তারার খবর লইছি। তার বাপ মুখর দস্তুর মরছে টের নাই বা জানো খালি বেশি মাততো আর পিঠা খাইতো। ও সেম তার বাপর খাইছলত পাইছে অষ্টগুণী। আস্তা একটা কফাসত বাড়ি যাও আমার। আমি খবর তৈবি, তুই মাতস না দেই কুনটা। ও সিনা ভাই গো, ভালোবাসার মুড়া মারিও না। ভালোবাসার মুড়া মারিও, তুই কাম বাড়াইয়া তুই চুল। কিতা কমাইছি? তখন আপনি মাতে না কেনে? না, মাতে না। মাতে না। আল্লাহ মাবুদ, আমি কিতা মাততাম? মাতলেও দোষ, না মাতলেও দোষ। আজ মাততে অইবে, আজ মাততে অইবে, আজ তোর মাতার সময়। তুই কি কাম বাড়াইছস? কি কাম বাড়াইছস? সুবাই জাতি বুবাইর মা। 100 দিন উঠিয়া কইছি, পুরান চাউল ভাতে বলে মুরব্বিন্তর মাঝখানো যেগিয়ে মাতে ইগুরে বিয়াদব বলে। তুই কেনে মাততে, মাততে ওই যে আমার ফুরির লাইফ নষ্ট করলে, বেবাট এক দামান্দ তার ফুরি বিয়া দিয়া আমার ফুরির লাইফ নষ্ট মাইলে নৌরি। ওই তো শেষ, ফুরি যখন আর দিতায় নায়, ফুরিও সংসার করতো নায়, ভালা অইছে বাচ্চা কাচ্চা অইছে না। আম্মা, তুমি তো কিতা মাতরায়, হ্যাঁ? আমি যদি তাইনর সংসার করি না, তে তো তাইন আমার বাপর বাড়ি থাকি আমারে ইচ্ছা মতো পিটাইবা। তুমি তো কিতা মাতরায়? কিতা মাতরাম আমি? আমি তো হাছা কথা কইরাম। বাচ্চা কাচ্চা অইছে না, ভালা অইছে। তোর বাপে বিয়া দিবা না আর অখান। ইয়া, আম্মা, ইতা কিতা মাতরায় তুমি, হ্যাঁ? বিয়ার এখান দিতা আমারে। তুমি তো ভুল মাতরায়, কিন্তু আব্বাও তো আম্মা কিন্তু রং মাতরা। তুমরা একটা জিনিস বুঝো না কেনে, বাপে আর ফুরিয়ে, যে বেটায় বালা পায় বেশি, ও বেটায় সন্দেহ করে বেশি। কোন সোনার মাই বাবা, উন্ডাই নি তোমার বউ কিলা মাতরা? পাকনি করে পাকনি করে নেই, ফিরিতর মাত মাতরা দেখাই। মাতিস না, আস্তা জীবনে তুই মার অক্কল লইয়া লইয়া আমারে নষ্ট না, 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 আমারে নষ্ট করে। এখন বুঝলে নি তোর মা কি কি, কি কি ছে? তোর মা কি কি ছে বুঝলে নি? এ মাতিস না। তাই ভালোবাসার স্কুলের টিচার নিয়ে আসি। টিচার নিয়ে আসি, তাই আজকে যে বালা। মামলতি, যেমনে মনে চায় এমনে বন্দিতি করিয়া, মুরব্বিয়ানা করিয়া, আকশিয়ানা মার করিয়া, আমার ফুরি তেইতে নষ্ট করি। আমার ফুরি তেইতে নষ্ট করি, এখন কিতা? কিতা লাগছে? আমি একলা তেইতে নষ্ট করি। কিতা? তুমি আসলায় না বিয়া হ্যাঁ, হ্যাঁ, আব্দুল দেখি তোর মা সার কিনা দেখি। দেখি তোর মা সার কিনা। তুমি বাজারে যাইতায় নি, আইও বাজারে না, যাইতায়। বাজারে যাইতাম। তুমি কিতা লাগাইছো? শিক্ষা দিতাম, তাহলে শিক্ষা দিতাম। আমার ঘরে যা, যা ঘরে যা। দূর মাই গেলি। যা ঘরে যা। আব্দুল দেখি। দেখো নি আমার টানে। তুমি আমার বাপর কাছে আমার টানে। বিটিরে যেন প্রেম করিয়া বিয়া করছিলায়, ও দে, বেলা করে। ইয়াল্লা, ইয়াল্লা, তুই ইখান জানলে কিলা? দূর, তুই আমার কোনো গবাইলাই নুকা। আমি গবাইছিলাম। হ্যাঁ। তো ওটা মাতুই নি বাবা। ও, তো বার করে তোমার। খেসিছি একটা দেখ, আমার ভাতর লগে বিষ খাওয়াইয়া নি মারিলাই ভাই। বাজারো যাইতে, বাজারো। যাই, মুই তো বাজারো, দেখ, বাবা, ভাতর লগে। বাজারো যাইতে। এই, এই, যা না, বাজারো দেখি। করে দিয়ে দাও কেন? মনে পড়ে যায় তোমার পিরিতে রে বন্ধু, আমার এক্কা। এ, মতই নি? এ, মতই। জি, জি, জি। তোর উপরে তো বিচার আছে। তুই ইতা ফেরতি খানি জারতে নায় নি? ইয়া আল্লাহ, কিতা ফেরতি খানি বা চাচা, কউক্কা চাই আপনে? তুই বুঝছস না কিতা? জি না। গাঞ্জা দে খাস? ইয়া আল্লাহ, আল্লায় মাফ করতা। 1 বছর আগে বিচার বইছিল না আমারে লইয়া, হয়, হয়। গাঞ্জা খাওয়া লইয়া। তবা করি কানো ধরি 100 বার উঠলাম আর বইছলাম নি, হ্যাঁ? হ্যাঁ। এত বাদ দিলাইছি, এখন পর্যন্ত তা মুখোই নিছি না আমি। বাদ দিলাইছস? জি, জি, জি। আচ্ছা নি? ইয়া আল্লাহ। হেই, মিছা মাতিস না। ইদিন কারে খাওয়াইছলে গাঞ্জা? না বা, চাচাজি, অন্যায় জুলুমর আমার উপরে। ইদিন কে বা কারা গাঞ্জা খাইয়া সামান্য এক টুকরা ফালাই গেছে, আমি লইলিছি আতো, ওই ফালাই দিমনে। টান দিলাইছলাম ভুলে ভুলে চাচাজি, বুঝছইন? আখতা মনটা কাকে পাইছইন, পাইয়া কইলা, "এই, ও ভাই দে রে বা, চাচারে দুইটা টান দে।" আমি বললাম, "বাবা, ইতা খাইয়া জারতা পারতা না, ফালাইতাম।" জুরে আমার আতো নিছে গি। বুঝছো নি? ও তোমার মাথাত ধইরা কসম খাইটা কইরাম। এই, মিছা মাতিস না। অখনো তোর মুখো গাঞ্জার গন্ধ করে। কিতা? গাঞ্জার গন্ধ করে। গাঞ্জার গন্ধ করে? ইয়া মালিক, যে অভিনয় জানো রে বাবা, হ্যাঁ? আপেল খাইয়া আইছি, আপেল আঙ্গুর খাইয়া আইছি আমি। আর কইরা তুমি গাঞ্জার গন্ধ, অত বড় ও, হুনো বা, হুনো। ওগুলা আপেল খাইয়া আইছে। তার গেছে গাঞ্জি আপেল। কত মাইর যে মারলাম, গাঞ্জা ছাড়ে না। ইবার আর মারতাম না, ইবার তারে পুলিশো একবারে থানাত পাঠাই। না বা, চাচাজি, ই জুলুম করইন না এনু, বুঝছইন নি? তোমার তান কথা আমি হুনলাম বা। এই, এই, বাবা মন্তাজ আলী, ইতা কিতা লাগাইলা? ও বা চাচা, আপনার সামনে দেখলা তো, বেটায় কত বড় জুলুম করলো মতইর উপরে। মতই মিয়া কিতা আইছইন নি দুনিয়াত খালি মাইর খাইতা? হিরো আলমে যেলা মাইর খায়, পরে পর টিকাতায়, বুঝছইন? হুনউক্কা। এখন সাফ সাফা কই, ওই যে বেটায় মারছে আমারে, ওই দেখউক্কা। এই যে রক্ত, এই যে আপেল আঙ্গুর খাইয়া আইছি, টেকা খরচ অইছে, অউ রক্তর দাম তাইন দেওয়া লাগবো আমারে, নাইলে আমার নাম মতই নায়। কিতা কইলে? খাসটেঙ্গির হুয়া, তুই আপেল আঙ্গুর খাইয়া আইছো, তানি অগুরে বাখরিয়া দেও, অগুরে বাখরিয়া দেও, আল্লার ঘর আলা গাঞ্জিরির গাঞ্জিরি। দুই দম দে কই তুই আমারে গাঞ্জা খাবাইলি তোর। কিলা আমার হুয়া তা চোখে খালি কিতা কিতা করে, দলা মানষরে কালা দেখি, কালা মানষরে দলা দেখি, এর বাদে চকুত খালি লাগে শনি মঙ্গলবার, শনি মঙ্গলবার, এদিন বারে আছিল শুক্রবার। এ বেটা, তুই মাতিস না। বাবা, হ্যাঁ? তুমি যদি আমার গেছে বিচার দিলায়, তে তুমি তারে মারলা কেনে? কই মারলা? আমারে তলে ফালাইছে, তারে তো আমি লুবি নিছি। এ জিনিস চিনে নি। কিলা লুবলা, এই তো কথা রক্ত। এ, ওই জীবন গেছে, বুঝলি? আমার তলে ফালাইছো আর উপরে ফালাইছো, এটা বড় কথা না। বড় কথা অইলো, বিচার দিছো, দেখতে আমি বিচার করি কিনা। বিচার করুক। তুমি তারে মারতা কেনে? বিচার করুক আপনি, এ বিচার করুক। আর বিচার আমারও লাগতো না রে, বড় শোনা আমার, বুঝছো নি? ইগার মানষেও চান না, মাইরতেও চান না, ওই তো মাটিত পড়ে কিলা রক্ত বারাইছে। বাবা, শোনা হুন, তুই যদি আর ইতা খাইবে, তা আমি আর তোরে মারাতো নায়, জিকানিতো নায়, কুন্তা নায়, সুজা দিলো। জি না, আর দেওয়া লাগতো নায়। তওবা করলাম, ই গাছ আর নাই। মাইরতে চান না আমারে, মানষে চান না আমারে, বুঝছো নি? নন্দিতা সিনেমা হলো দরকার লিগে চানাচুর বাদাম বেচমু। তালতলা। ওইটা না, এই গাঞ্জা থাকি ওইটা বেচা। হুনো। আমার শিখি দুইটা পড়ি গেছে রে বাবা। হ্যাঁ? আমার কথা হুনো। তোমার ফুরির বিষয়ে মাততাম আছলাম। ইতা না বইলে, আমজাদ আলী ভাই, ইতা না বইলে বুঝতায় না। ইতা বইলে মাতা, বউততা মাতার আছে, বউততা বুঝার আছে, বউত জিনিস শাসন করার আছে। আপনারা যদি গাঁওর কয়েকজন না বইন, তাইলে ইতা শেষ করতা পারতা না। ঠিক আছে, তোমার দামান্দে আমারে কইছইন। তে বই যাই কি কালকে? আচ্ছা, আচ্ছা, বইমু নে কালকে। আচ্ছা, ঠিক আছে। আচ্ছা, তে আর অইলো, কালকে তোর বাড়ি বইমু নে। দেখি তোর যাবো, আমার শিখিয়া রাখি। ঠিক আছে, উবারা, উবারা। উবারা রে বা। ওরা কালকে মনে রাখিও। আচ্ছা রে বাবা। আচ্ছা, ওটা। লক্ষ্মী রে, লক্ষ্মী রে, লইয়া পড়ছি রে, বাস্তে কি দুইটা শিখিয়া আছিল, কই ফালাইছি। তো কানে নি না, অখনো গাঞ্জা খাইছো নি? দেখি যাবো, চিনি, চিনি। অখনো গাঞ্জা খাইছো নি তুমি? 5 টেকা নিয়া মানে তুলসী পাতা লইয়া দিলে গা। ও আই। বলে তুলসীর রস খাইতে, আইয়ে। গলা সমস্যা নই। আইয়ে রে বা। মন্তাজ আলী, হ্যাঁ। তোমার কাছ থাকি তো হুনলাম। ওই রে ভাই। অনে আমি ফুরিরে জিকাইলাই। জিকা, জিকা। কওছাইন গো মাই, ঘটনা কিতা? ঘটনা আর কিতা কইতাম চাচা? তাইন বিয়া করছইন পর থাকি তাইন উঠতে বইতে আমারে সন্দেহ করে। আমার বাপে কল দিলে তাইন দৌড়িয়া যাইবা, গিয়া দেখবা কে কল দিছে। আমি কিতা আপনারে সন্দেহ করিনি? ও বা, তুমি অনে মাতছো না? জি, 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 মাতুক্কা, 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 মাতুক্কা। আমার মাও কল দিলে দৌড়িয়া গিয়া দেখবা কে কল দিছে। আমার কুনু আত্মীয় স্বজন, আমার দুলাভাই কইন, আমার বইন কইন, আমার কেউর লগে আমি মাততাম পারি না, কেউর লগে আমি টোটালি যোগাযোগ করা বাদ দিলাইছি, খালি তাইনর কারণে, খালি সন্দেহ করইন, খালি সন্দেহ করইন। ইলা কেনে, আমি সংসার করমু কিলা? ও এদিন আমার বাপে কত রিকোয়েস্ট করিয়া রাখছইন, কইছইন, "বাবা, একটা রাইত আমার ফুড়িগুতা থাকি যাক, তুমি যাওগি রে বা।" ও এদিন কত ইয়া গেছইন। আমার আম্মা ইটা কইরা, "এক কাম করো গো মাই, ও কাপড়গুন একটু ধুইয়া লইয়া আয়।" আমি কইলাম, "দেও, আমি ধুইয়া লইয়া আই।" ফুকরির পারো গেছি। ও ফাহাদ ভাই আর আমদু, তারা গেছইন পাও ধুইবার লাগি। আর তাইন আইয়া দেখিলাইছইন তারারে। ও তারারে দিয়া আমারে সন্দেহ করে, আস্তা গ্রাম আমারে দৌড়ে দৌড়ে তাইন মারছইন। মারতে মারতে বাড়ি পর্যন্ত লইয়া আইছইন, আইয়া আমারে মারছইন। কউক্কা চাই আপনে, আমি ই মানুষর সংসার কিলা করতাম? কিতা বা ভাতিজা? জি। বউ বিনিরে অলা সন্দেহ করইন নি? ইলা সন্দেহ করলে তো সংসার টিকতো নায় বেটা। চাচাজি, আমারে মাতবার দিবা নি? কও চাইন কিতা? আমি কিতা এমনে সন্দেহ করি? তে কও নি। আমি তো এমনে সন্দেহ করি না। চাচাজি, ঘটনা অইছে গিয়া, তাই আইছে তাইর বাপর বাড়ি। আমার বউ, তাইর মোবাইলত কে ফোন দে না দে, আমি দেখার দরকার, আমি দেখার দরকার। তাইর দুলাভাই একজন বিদেশ থাকইন, হে লেঙ্গাত লেঙ্গাত মাত মাতইন, আমি একদিন পুরা ক্লিয়ার হুনছি। ও থাকি আমি তাইরে সন্দেহ করি। এর বাদে আমি উঠি যে কেউর লগে তুই মাততে পারতে না। তোর বাপে ফোন দিলে আমি আনিয়া দিমু রিসিভ করিয়া, তুই তোর বাপর লগে মাত। অখান আমি তাইরে লইয়া আইছি, তাই উঠিয়া কইছে আমার মা বাপে চাইরা আমারে একটা দিন একলা, খেয়াল করলা নি আমার কথা? হুনরাম, কও। একটা দিন আমারে একলা থইয়া যা। আমি চাচাজি তাইরে উঠেছি, ঠিক আছে, একলা থইয়া যাইমু। তুই জানোস, আমি 1000 রুজে কাম করি, আমি রাজমিস্ত্রি কাম করি, আমি দেশত বেটা নায়। আমি উঠে কইছি, ঠিক আছে, তোরে থইয়া যাইরাম, তুই মোবাইলত পুরা বড়িয়া চার্জ রাখবি। আমি দিনে রাইতে 24 ঘন্টা তোরে ফোনো মাতমু, ভিডিও কলো, তুই কাটতে পারতে না। তাই আমার লগে কথা কইছে, খেয়াল করলা নি আমার কথা? কররাম রে বাবা। ইয়াল্লা চাচাজি, তাইন তো ঘুমো, বিচারি আরো যদি ঘুমো থাকইন, তাইলে তো আবার পয়লা থাকি কইতে অইবো। এ বেটা, আমি ঘুমো অইলে কিচ্ছু অইবো, আমার কানো জাগ আছে, আমি সবতা হুনরাম, কও। হকলতা হুনলাম রে বাবা। জি। ঘুরি ফিরি ওই বটের তল। আমার অনেক কথা। জি। তুমি ফুরিরে লইয়া সংসার করতায় নি? জি, সংসার তো করমু। সংসার যুদি করতে অয়, তে সন্দেহ বাদ দিতে অইবে। কারণ অত সন্দেহ কইরা সংসার করা যায় না। ফুরিয়ে কার লগে মাতে? বইনের জামাইর লগে মাতে। বইনের জামাইর লগে তো মাততেই পারে। এরা কে? এরা গাঁর, গাঁও। এরা গাঁর ভাই বান্ধব। এরার লগে মাতছে, তুমি ফুরিরে দৌড়াইয়া দৌড়াইয়া, আস্তা গাঁও দৌড়াইয়া, বাড়িত আইন্না তুমি মারছো। ইতা বাদ দিতে অইবে। ইতা মন থাকি বাদ দিতে অইবে, সন্দেহ বাদ দিতে অইবে। বাদ দিয়া সুন্দরভাবে ফুরিরে লইয়া সংসার করতে অইবে। আচ্ছা, ঠিক আছে। আমি বেশি ভালা পাইলাই তাইরে। আমি তাইরে বেশি ভালোবাসি, তার লাগি সন্দেহ করি। ভালা পাই সন্দেহ করো, ঠিক আছে। একটা কথা হুনো, বেশি আটে বাইচ্চা ছিড়ে, বেশি টাইট দেওয়া ঠিক নায়, বেশি সন্দেহ করা ঠিক নায়। জি, হয়তো আপনারা ইখানো কেউ জানইন না ই ঘটনা, আমার অউর বাড়িআলায় জানইন। আমি তাইরে বিয়া করার আগে আরোখান বিয়া করছি। আমি আমার বউরে সন্দেহ করতাম না, তাইরে আমি খুব বিশ্বাস করতাম। ও তাই করছে কিতা, তাই মোর ঘরো ভাইর লগে ভাগিয়া গেছে। এর লাগি আমি তাইরে সন্দেহ করি। আমি চাই না আমার আরো বউ যাইতো ইলান আমারে ধাক্কা দিয়া। ও, তুমি আগেই খাইলিছো? জি, চাচা। শেখা? জি, জি। ও, এর লাগি ওই। সব এক সমান অয় না? জি। বুঝছো নি? জি। আমরার ই ফুরি, ই ফুরির লাগান নায়। ই ফুরি অন্য লাগান ফুরি। জি, আচ্ছা, ঠিক আছে। আমি অখন থাকি আমার বউরে চাই আর সন্দেহ বন্দেহ করতাম না। আপনারা মন্তাজ আলী চাচারে বুঝাউক্কা।